আসসালাম ওয়া রাহমাতুল্লাহি ওয়া কিতা খবর হুজুর, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। আলহামদুলিল্লাহ, এটা তো আমরার ইসলামর গৌরব। জি, জি। আল্লাহ তাবারক ওয়া তাআলা দারুল উলুম শফিকিয়া রহমতনগর মাদ্রাসারে ওলা কবুল করছইন, তা কিয়ামত পর্যন্ত ওলা কবুল করছইন। ইবার লাগাইয়া কয়েকবার অই গেছে মুসাবাকাতুল কোরআন। আপনারা যে আইয়া এখন ইসলামর খেদমতর লাগি এইগুলা কথা নিতরা, জি, জি। আল্লাহ আপনারারেও কবুল করউক, আর এর জাযায়ে খের দেউক। এই মুসাবাকাতুল কোরআনর মেইন উৎপত্তি অইলা গি তাইন। আর তান লগে যারা সহযোগিতা যারা আছইন, আলহামদুলিল্লাহ, আল্লাহ তাবারক ওয়া তাআলা সারার সহযোগিতা। আর ইটায় বুঝা যায় যে আমরা ইটা ইমানর একটা আপনার জজবা আইছে। জি, জি, জি। আর এই জজবা ইটা তা কিয়ামত পর্যন্ত রইতো। আর এই মাদ্রাসারে আল্লাহ ওলা কবুল করছে, যেলা করছে, আরো করতো। জি। যাতে এখন তো ডিস্ট্রিক্ট ভিত্তিক, আর তা আসাম ভিত্তিক যাতে প্রতিযোগিতা হয়, এই হিসাবে আমরা কামনা করি। আর যত যেন থাকি এই আমরারে যেলা সহায় করছইন, আপনারাও সহায় করছইন। আল্লাহ তাআলা আপনারারে দিন ও দুনিয়ার জাযায়ে খের দি মালামাল করউক। আর বিশেষ করি আমরার লাগি আপনারা দোয়া করবা, আর যত মানুষ আইছইন আমরা সারার লাগিয়া ধন্যবাদ জানাই। আর আপনারে যেরা দর্শকে ভালা পাইন, এরা দর্শকরে আপনে কিতা কইতে চাইন? পুরা শেয়ার করতা, ওলা করতা, এখানে গোটা ইন্ডিয়ার চুকে গ্রামে ওয়ার্ল্ডর সারা মানষে দেখবা। আচ্ছা হুজুর, Islamic video share করলে কতটুকু সওয়াব হবে? ইটা বিরাট সওয়াব। নবীজি ফরমাইতরা, "খাইরুন নাসি মান ইয়ানফাউন নাস।" ইটা যত শেয়ার করবা, অত সওয়াব অইবো। আর এই মাদ্রাসা সাহেব কিয়ামতর কারণে নাজাতর জরিয়া অইযিবো। জি, জি। এখন আমি ওখানো কইয়ার যত আইছইন সারা, ফাবিহা সোনার উপরে সোহাগা। আলহামদুলিল্লাহ, খুব বেশ ভালা লাগছে। আমরা খুশ অইছি, আল্লাহ তাআলা খুশ অইন, আমরা যারা খুশ অইছি, আল্লাহ তাবারক ওয়া তাআলা আমরার এই কোরআনে করিমর বরকতে আল্লাহ তাআলাও খুশ অইতা, আর আমরারে এর জাযায়ে খের দিতা। আর আপনারা আইয়া যে এই যে মেহনত কররা, মানুষর কাছে পৌঁছাইয়া দিবার লাগি কোরআনর প্রচারটা, আলহামদুলিল্লাহ, আপনারার মেহনতরে আল্লাহ কবুল করউক, দুনিয়া আখিরাত জাযায়ে খের দেউক। আর মানুষ যে হিসাবে আইছইন আইজকে আগুয়াইয়া, এই হিসাবে হামেশা আইতা। আর গোটা হোজাই ডিস্ট্রিক্ট ও আসামর মধ্যে একটা আলোড়ন সৃষ্টি অইছে যে রহমতনগর এলাকাত যে হিসাবে মানুষর লাগি মেহমানদারি থাকি লাগাইয়া, অবশ্য আমরা নিজে কইলে অয় না, কিন্তু মানষে কইতরা যে আলহামদুলিল্লাহ, কাইলকে একজন বাইরা মানষে কইছইন যে এই ধরনর মেহমানদারি হকলর দ্বারা সম্ভব নায়। মানুষ আয় নিজর গাইড বুঝতা লইয়া, নিজর খাওয়া দাওয়া করে, ইনো আমরার খাওয়া থাকি লাগাইয়া, থাকা থাকি লাগাইয়া, হকল ব্যবস্থা। মাদ্রাসাও বড়, চতুর্দিকে দি আলহামদুলিল্লাহ ঘর দরজা আছে। আর ইনশাআল্লাহ মুসাবাকাত এই 2 দিন থাকিয়া যা কিছু অইছে, কুনু বদনামও দেখা গেছে না, যেটাও ওয়া হওয়া সাপার দেওয়া অইছে। আর নিজে প্র্যাকটিক্যাল ভিডিও আসলাম, ও হিসাবে কইয়ার বহুত সুন্দর অইছে। মেডিসিনর বিলাল ভাই মেডিসিন ফ্রি দিছইন, আলহামদুলিল্লাহ, আল্লাহ তানে জাযায়ে খের দেউক। যত মানষে যত ধরনর কথা দি, মাত দি, সহায় দি, সহায় করছইন, আল্লাহ তাবারক ওয়া তাআলা সারার লাগি জাযায়ে খের দেউক। আর আপনারার এই মিডিয়াটার জরিয়ায় আমি ও কথা কইতাম চাইমু, আমি গোটা বিশ্বর মধ্যে ভাইরাল মানুষ। গতিকে যেইন যেখান থাকি দেখরা বেশ বেশ করি শেয়ার করবা কোরআনর খাতিরে, যাতে কোরআনে করিমর এই শেয়ারও কিন্তু সওয়াব আছে। জি, ইনশাআল্লাহ। এই শেয়ারও সওয়াব আছে। আর আমি আবারও কইয়ার বিশ্ববাসীর গেছে, আমরার মাদ্রাসার স্থায়ী সভাপতি আলহাজ মাহমুদ হোসেন সাব আইজকে দীর্ঘদিন থাকিয়া ও বেমার আজার লইয়া নিঃস্বার্থে খেদমত করিয়া যাইতরা। আর তান লগে তান কমিটি, তান সহযোগিতা যেরা আছইন, তান লাগি খাস করি বেশ করি দোয়া করবা, আল্লাহ তান হায়াতে তৈয়বা দান করতো, আর আপনারার লাগি আল্লাহ হায়াতে তৈয়বা দান করতো। ইনশাআল্লাহ। আল্লাহুম্মা আমিন। আসসালামু আলাইকুম। ইনশাআল্লাহ।